Hey guys, welcome to my channel. It's mini vlog వచ్చేసి జ్యువెలరీ కలెక్షన్ గైస్ 1 గ్రామ్ గోల్డ్. సో రీసెంట్గా మా కజిన్ వెడ్డింగ్లో మేము పర్చేస్ చేస్తాం గైస్ సికింద్రాబాద్లో పాలికా బజార్లో. గైస్ ఈ లాంగ్ హారం ఫినిషింగ్ చూడండి గైస్, కింద పర్ల్ వచ్చి లిటరల్గా చాలా మ్యాట్ ఫినిష్ లాగా వచ్చింది గైస్. లిటరల్గా చాలా బాగుంది గైస్. మన శారీస్లో, పట్టు శారీస్లో అఫోర్డబుల్ ప్రైస్లో ఉంది గైస్ ఇది. అండ్ ఇది 1 గ్రామ్ గోల్డ్ గైస్. ఒకసారి మీరు చూడండి, ఒకసారి ఫినిషింగ్ చూడండి గైస్, చాలా బాగుంది. అండ్ దీనికి పేర్ ఆఫ్ ఇయర్ రింగ్స్ కూడా తీసుకున్నా గైస్. దీని ప్రైస్ వచ్చేసి ఓన్లీ 200 గైస్. ఒకసారి చూడండి గైస్, ఇంత బాగుంది కదా. అండ్ దీనికి పేర్ అప్ చూడండి గైస్, సెటప్ చూడండి. అండ్ దీని పేరప్కి మనం కాసుల హారంతో పెట్టుకున్నా కానీ చాలా బాగుంటుంది గైస్, ఎందుకంటే మనం గోల్డ్ ఎఫర్ట్ చేయలేం కాబట్టి ఇప్పుడున్న సిచ్యువేషన్కి. సో సబ్స్క్రైబ్ మై ఛానల్.